ప్రియమైన దేవుని బిడ్డలారా, ప్రభువైన యేసుక్రీస్తు నామములో మీకు వందనాలు తెలియజేస్తున్నాం. దేవునికి స్తోత్రం. మనిషి తన హృదయంలో ఎప్పుడైతే మెలకువగా కలిగి ఉంటాడో దేవునికి స్తోత్రం, అప్పుడే తన జీవితంలో ముందుకు సాగుతున్నట్టుగా మనం గుర్తించవలెను. హల్లెలూయా! అంటే మెలకువ దేవునికి స్తోత్రం. అంటే మన హృదయంలో మెలకువ దేవునికి స్తోత్రం. సాతాను ఎప్పుడు కూడా హృదయంలో మెలకువ లేకుండా చేయడానికి ఎంతో ప్రయత్నిస్తది. అందుకని మన హృదయంలో తిండి వలనైనను, మత్తు వలనైనను, ఐహిక విచారం వలన గురించిన చింత, మత్తు మనలో నింపి దేవునికి స్తోత్రం మనలను మత్తులుగా, మందులుగా మార్చివేస్తదన్నమాట. హల్లెలూయా! కాబట్టి ప్రియమైన దేవుని బిడ్డలారా, నీ హృదయంలో మెలకువ కలిగి, నువ్వు మెలకువగా ఉండి లేవడం వేరు, నీ హృదయంలో మెలకువ కలిగి ఉండడం వేరు. ఈ రెండిటికి తేడా చాలా జాగ్రత్తగా గుర్తించకపోతే నీ మీదకి ఉరి వస్తది, నీవు తప్పించుకోలేవు అని ప్రభువైన యేసు నామములో మీకు విజ్ఞాపన చేయుచున్నాం.